แสนเพชรโสภณ ผู้อำนวยการสถานีวิทยุวัดเพชรโสภาราม คารวะพระอาจารย์พระครูศรีสุตตาลังการ เจ้าคณะอำเภอเขมราฐ ขอความสุขความเจริญจงมีแก่คุณสอนเพชร ดำบรรพ์ เจ้าหน้าที่ทั้งสถานี ตลอดถึงขอความสุขความเจริญจงมีแก่แฟนรายการธรรมะภาษาคนภาษาธรรมนำชีวิตอยู่ทางบ้านทุกท่านทุกคน กับผมอาตมาภาพพระครูปริยัติยานุการ มื้อนี้ก็เข้ามาในรายการ เพื่อจะได้นำหัวข้อที่เป็นสาระเป็นประโยชน์ ในเรื่องเกี่ยวกับวันประสูติ หรือว่าเกี่ยวกับประวัติของพุทธเจ้า เพื่อจะได้มาสนทนาให้เห็นความเป็นความรู้ความเข้าใจกับผู้ฟังเป็นลำดับต่อไป ก่อนอื่นจะได้เว้าเรื่องจั่งใดนั้น ก็ขออนุโมทนาเจ้าภาพเจ้าศรัทธา ผู้ที่เป็นผู้มีคุณูปการต่อสถานีของเฮาโดยดีเสมอมา โดยการเป็นเจ้าภาพบาตรออมบุญ กองทุนหนุนกองธรรม เป็นเจ้าภาพรายเดือน เป็นเจ้าภาพรายปี เพื่อให้ทางสถานีเฮาได้ใช้จ่ายในค่าอิเล็กทรอนิกส์ ค่ากระแสไฟฟ้า แล้วก็สิ่งที่จำเป็นต่างๆ แล้วก็เป็นเหตุให้ทางสถานีเฮาดำเนินมาได้เป็นเวลาหลายปี ก็ถือว่าเป็นผู้มีคุณูปการ นอกจากนั้นก็ขออนุโมทนาผู้ที่ได้ช่วยเหลือวัดวาอาราม โดยการบริจาคสร้างถาวรวัตถุ มีสร้างอุโบสถ สร้างศาลาการเปรียญ สร้างกุฏิวิหาร หอระฆัง ตลอดถึงโรงครัว ถนนหนทาง เพื่อให้ทางวัดวาเฮาได้ใช้ในโอกาสต่างๆ ต่อไป ก็ถือว่าเป็นผู้มีคุณูปการต่อวัดวาอารามโดยดี นอกจากนั้นขออนุโมทนาผู้ที่ได้ช่วยเหลือกุลบุตรที่เข้ามาบวชบรรพชาในพุทธศาสนา ด้วยการเป็นผู้ที่บริจาคทุนการศึกษาให้แก่กุลบุตรเหล่านั้น ซึ่งเพิ่นก็ได้นำมาใช้จ่ายตัวในการศึกษาในด้านหลักธรรม ด้านพระบาลี ด้านปริยัติสามัญ เมื่อเพิ่นมีความรู้ความสามารถแล้ว ก็จะนำความรู้ความสามารถนั้น ไปบอกไปสอนกุลบุตรกุลธิดาที่ยังเกิดมาในรุ่นต่อไป ก็ถือว่าเฮาเป็นผู้มีคุณูปการต่อเพิ่น และนอกจากนั้นก็ขออนุโมทนาเจ้าภาพเจ้าศรัทธาที่ได้ช่วยเหลือวัดวาอาราม ที่มีการประพฤติวัตรปฏิบัติธรรม การศึกษาเล่าเรียน ประพฤติวัตรปฏิบัติธรรมก็มีทั้งวัดเพชรโสภาราม ประพฤติปฏิบัติอยู่ตลอดปี แล้วก็เรียนหนังสือแทบจะว่าตลอดปี วัดสนมหมากหญ้า มันก็มีการประพฤติปฏิบัติและการศึกษาเล่าเรียน พระสงฆ์สามเณรเพิ่นก็หลาย อันนี้ผู้ใดได้ไปอุปถัมภ์อุปัฏฐากก็ถือว่าเป็นผู้มีคุณูปการต่อพระศาสนาอีกส่วนหนึ่ง อันนี้เป็นหัวข้อนะ นอกจากนั้นก็มีวันที่ 30 วันที่ 31 พฤษภา ก็จะมีงานสมโภชเจดีย์ ธรรมเจดีย์ แล้วก็พระประธานในศาลาการเปรียญ ตลอดถึงศาลาการเปรียญ เจดีย์ ซึ่งเพิ่นสร้างว่าเป็นธรรมเจดีย์ คือสิ่งที่บรรจุพระธรรมในหั้น พระไตรปิฎกในหั้น หนังสือธรรม หนังสือหยังเพิ่นเอาไว้ในหั้น ก็ถือว่าเป็นธรรมเจดีย์ ซึ่งส่วนมากก็สิมีตั้งแต่พระบรมสารีริกธาตุ ส่วนธรรมเจดีย์บ่ค่อยมี ก็มีในช่วงนี้ ก็อยู่ที่วัดธรรมาธิปไตย หรือว่าวัดอุบาทคำหาด จั่งใดก็ขอเชิญชวนพี่น้องอยู่ใกล้อยู่ไกล ผู้ที่มีความปรารถนา มีความประสงค์อยากจะไปร่วมสมโภชนำเพิ่น ก็เชิญได้ในวันที่ 30 ซึ่งเพิ่นมีงานกลางวันก็ตอนบ่ายเพิ่นก็มีการรับผู้ที่จะเข้าไปบวชเนกขัมมะ ประพฤติปฏิบัติตลอดคืน แล้วยามมื้อเช้าประมาณตี 4 ก็เลิก แล้วก็จั่งว่ากัน เดินทางกลับบ้าน ผู้ใดอยากไปร่วมก็เชิญชวนไปได้ นอกจากนั้น บาดนี้ก็มื้อนี้มีทั้งคุณโยมเพิ่นมาแต่บ้านด่านฮัง เพิ่นมาเยี่ยมครูบาอาจารย์ที่มาจำพรรษา ที่จะมาจำพรรษาอยู่วัดฮ่องไผ่ เสร็จแล้วเพิ่นก็เลยว่ามาไกลแล้ว เพิ่นก็เลยมาวัดนาน้ำคำ ก็ได้มาทำบุญ ก็จั่งได้ขอประกาศอนุโมทนา เพิ่นขอทำบุญในการสร้างที่ดิน ซื้อที่ดินถวายไว้ในพุทธศาสนา ก็มีหนึ่ง นางจงรัก พันธ์สุวรรณ จำนวน 500 บาท แล้วก็แม่เพ็ญพัก ชินกธรรม 100 บาท แม่นารี บริสาร บ้านนาห้างคือกัน 100 บาท แล้วก็แม่ลา วงศา บ้านนาห้าง 100 บาท พ่อคำสิงห์ รูปศรี 140 บาท แล้วก็แม่ไล่ ชาวกะเหรี่ยง 100 บาท นี่เป็นโยมมาจากบ้านนาห้าง ตำบลพังเคน ได้มาบริจาค สาธุอนุโมทนา เจ้าภาพผู้ศรัทธา คิดสิ่งหนึ่งสิ่งใดก็ขอให้ได้สิ่งนั้น ตามเจตนาทุกสิ่งทุกประการ บาดนี้ก็ อาตมาก็จะได้นำเข้าสู่หัวข้อ หัวข้อมื้อนี้ก็สิเป็นเกี่ยวกับเรื่องพุทธประวัติคือเก่า แล้วรอเพื่อว่าถ้ามีผู้เข้ามาร่วมก็จั่งจะได้สนทนากัน ถ้าบ่มาร่วม เดี๋ยวอาตมาก็จะได้อาราธนา ก็ได้จะอารัมภบทผู้เดียว ซึ่งมื้อก่อน มื้อวานนะ มื้อวานก็คุยกันหลายเรื่อง มื้อนี้ก็สิสืบต่อไปในเรื่องเกี่ยวกับพุ้นล่ะ เริ่มต้น คือว่าตั้งแต่ประสูติ พระองค์ประสูติมาแล้ว เอา ก่อนจะนิมนต์อาจารย์พระครูศรีครับผม พบกับผู้ร่วมรายการก่อนครับ ขอนอบน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษมกิจโสภณ ผู้อำนวยการสถานี กราบคารวะพระอาจารย์พระครูปริยัติยานุการ ดอกเตอร์รอง เจ้าคณะอำเภอเขมราฐ ขอความเจริญธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญพรคุณดิโดดวิทยาภาพเป็นเสียงของสถานี เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการภาษาคนภาษาธรรมนำชีวิต มื้อนี้เข้าสายด้วยว่าอินเทอร์เน็ตขัดข้อง เข้าหลายรอบ มาสายก็ดีกว่าบ่มา มื้อนี้ได้ไปงานทางอำเภอเดช ว่างานพระราชทานเพลิงศพเจ้าคุณพระรัตโนภาสวิมล อดีตที่ปรึกษาเจ้าคณะจังหวัด วัดแสงเกษม อำเภอเดช มาฮอดหว่างเกือบประมาณ 6 โมงครึ่ง ก็มาเตรียมเข้ารายการ แต่มื้อนี้มีอันใดมาต้อนมาฝาก อาจารย์พระครูเป็นผู้นำเสนอครับผม มื้อนี้ก็สิเอาเกี่ยวกับพุทธประวัติคือเก่าครับ มาเกร็ดเล็กเกร็ดน้อย ครับ มาบรรยายมาฝาก ก็คือหลังจากที่ประสูติแล้ว ก็มีสิ่งที่เรียกว่าเป็นสหชาติ คือเกิดพร้อมกัน เกิดพร้อมกันในวันที่พระองค์ประสูติ สิ่งที่เกิด ก็จะว่า เกิดวันเดียวกันกับพระเจ้า ครับ มีทั้งบุคคล มีทั้งสิ่งของ วัตถุสิ่งของพร้อมกัน เพิ่นว่าสิ่งที่เป็นมงคลทั้งเจ็ดประการนี่ถือกำเนิด หรือว่าเกิดขึ้นพร้อมกันในวันที่พระองค์ประสูติ ประกอบไปด้วย หนึ่ง ที่เป็นบุคคลก็คือนางยโสธรา พระนางยโสธรานี่ หรือพระนางพิมพา ซึ่งเป็นพระชายาของเจ้าชายสิทธัตถะในอันดับต่อมา แล้วก็เป็นพระมารดาของพระราหุล อันนี้เป็นสหชาติครับ เป็นสหชาติ เพิ่นทำบุญร่วมกับพระองค์มาตั้งแต่เพิ่นได้นี่ นางยโสธรา เริ่มตั้งแต่ตอนเพิ่นเป็น สุเมธาดาบส ครับ เป็นสุเมธาดาบส นางพิมพาเนี่ยเป็นนางกุมาริกา เป็นพราหมณ์กุมาริกา เป็นลูกสาวของพราหมณ์ แล้วก็ถือดอกไม้มา เพื่อจะมาบูชาพุทธเจ้า เมื่อมาแล้วมาเห็นสุเมธาดาบสเหาะมาทางอากาศ นางเห็นแล้ว เพิ่นก็ว่าด้วยอำนาจอิหยังล่ะ เพิ่นว่าเป็น เคยอยู่ร่วมกันแต่ก่อนนี่นั่นล่ะ หรืออาจจั่งใดล่ะ เพิ่นเห็นแล้ว เกิดศรัทธาขึ้น ก็เลยเบิ่งบาด เบิ่งแล้วก็เห็นเพิ่นขอสร้างทาง นางก็แฮ่งดีใจ เห็นว่า ว้า เพิ่นคือนั่นแท้ จนว่าได้รับพุทธพยากร เมื่อท่านได้รับพุทธพยากรแล้ว นางก็เลยแบ่งดอกไม้ แบ่งดอกบัวให้ครับ แบ่งดอกบัวให้เพิ่นบูชาพระพุทธเจ้า แล้วก็ประกาศว่าเพิ่นสิขอซอยสร้าง สร้างบุญสร้างกุศล เพื่อให้ถึงมรรคผลนิพพานเร็วๆ ถึงเป็นการเป็นพระสัมมาสัมพุทธเจ้าเร็วๆ เพิ่นซอย ครับ เพิ่นขอซอย ขอสร้าง ขอสร้าง ขอซอย ขออยู่เบื้องหลัง แต่ว่าสุเมธดาบสนี่บ่ต้องการ บอกว่าอย่าเฮ็ดแนวนี้ มันบ่แม่น เพราะว่าหนทางมันยาวไกลแฮง เพิ่นก็บอกนางยโสธราตอนนั้นว่าอย่าเฮ็ดแนวนี้ ขอให้นางนี่ตั้งใจประพฤติปฏิบัติ เข้าสู่มรรคผลนิพพานไปเลย อย่าสิมาถือแนวนี้ มันช้า มันใช้เวลายาวนาน แสนสี่อสงไขยบ่แม่นธรรมดา เพิ่นก็ว่า นางก็เลยว่า พระองค์คือบ่เฮ็ดซั่น ว่าท่านคือบ่เฮ็ด ท่านเป็นหยังคือปรารถนาเป็นพุทธเจ้า คือบ่เข้าสู่นิพพานโลด คือบ่อธิษฐานเป็นศิษย์ของพุทธเจ้า แล้วก็เข้าสู่นิพพานไปโลด ความหมายก็คือว่า บ่ได้ บ่อยากให้ผู้หญิงมายากนำ เพิ่นทุกข์ผู้เดียวยากผู้เดียว เพราะว่าการท่องเที่ยวในวัฏสงสารน่ะมันยาวไกล ถ้าเป็นไปได้บ่ต้องมาอธิษฐานร่วม เพราะว่าการ แม่น ท่องเที่ยวในวัฏสงสาร บ่ต้องมาซอย บ่ต้องมาร่วม สร้างสัมมาสัมโพธิญาณมันยาก ครับ แต่นางก็บอกจะคืนว่า ถ้ามันยาก เฮ็ดหยังซั่น คือบ่อธิษฐานเป็นสาวกของเพิ่นโลด สามารถเข้าสู่นิพพานได้ในชาตินี้โลด คือบ่เฮ็ด ปรารถนาหยัง สู้บ่ได้ครับ มาสู้บ่ได้ก็เลยยอมครับ คือในโลกมนุษย์ โลกสวรรค์ ยกเว้นโลกพรหม ที่จะบ่มีผู้หญิง ปราศจากสตรีเป็นไปบ่ได้ สตรีก็เป็นส่วนหนึ่งในการสร้างบารมี ถ้าขาดสตรีแล้วบารมีสิบ่สมบูรณ์ เพิ่นเว้าเป็นแท้เด้ ก็เว้าตรงนี้ล่ะเป็นเหตุให้สุเมธดาบสใจอ่อนครับ เลยรับคำอธิษฐาน เพราะว่าโลกทั้งโลกในการสร้างบารมีเพื่อเป็นสัมมาสัมโพธิญาณนี่ขาดผู้หญิงบ่ได้ เพราะว่าต้องบริจาค บริจาคเมียเด้ คันขาดเพิ่นบารมีมันสิสมบูรณ์ อันนี้คือเหตุผลที่เพิ่นอ้างเพื่อได้มีส่วนร่วมครับ ครับ แล้วก็หลังจากนั้น หลังจากเพิ่นสุเมธะเพิ่นประพฤติปฏิบัติแล้ว จากชาติต่อๆมา เพิ่นก็ครองเป็นสามีภรรยากันมาตลอด เกิดเป็นหยังก็ไปร่วมตลอด ซอยตลอดมาคือกัน จน ครับ ชาติสุดท้ายนี่ครับ แล้วก็ได้มาเป็นพระนางยโสธราหรือพระนางพิมพา เป็นพระมารดาของพระราหุล โดยว่าเคยสร้างมาตั้งแต่ภพก่อนชาติก่อนคือกัน สร้างบุญบารมีมาคือกัน ซอยเหลือกันมาตลอด ทุกข์ยาก ทุกข์ก็ทุกข์ ยากก็ยาก เพราะมันธรรมดา ตอนที่มาเป็นนี่ก็เป็นนางมัทรีเด้ นางมัทรี ในชาติที่เพิ่นเป็น พระเวสสันดร เป็นโพธิสัตว์ เป็นพระเวสสันดร ที่เฮาได้ฟังก็แม่ออกแม่ตนก็ฟังแล้ว บางคนก็ตาตกน้ำตาออก บางคนฟังแล้วมันอยากไห้นำคือ เพิ่นแต่งไป ไห้นี่มันสองเหตุ ไห้ย้อนที่ตัวนั้นบางทีไห้ย้อนผู้แลเนี่ย ครับ ก็เศร้าความรู้สึก แลอ่อน แลอ่อน แลอ่อนหลาย อ่อน ก็เลย อ่อนหลายสิ ครับ ก็เลยน้ำตาแตกนำ ครับ เลยสงตน อันนี้เป็นคู่ข้อที่หนึ่ง ข้อที่สอง ครับ ครับ บัดนี้ พระอานนท์ครับ พระอานนท์เนี่ยเป็นในฐานะเป็นน้องชาย เป็นพุทธอุปัฏฐาก เป็นน้องชาย เพราะเป็นลูกอา เป็นลูกอาเพิ่น แล้วก็เป็นพระอุปัฏฐาก เป็นผู้เลิศในทางพหูสูตร พระอานนท์เนี่ย ทุกอย่างพระอานนท์สิรับเบิด แม้แต่ว่าเพิ่นไปเทศน์อยู่ไส ไปบรรยายอยู่ไส คันถ้าพระอานนท์บ่ได้ไปนำ พระองค์ก็ต้องกลับมาแสดงให้พระอานนท์ฟังอีกเทื่อหนึ่ง เพื่อไหว้พระนนท์ จะจำไว้ เพิ่นขอพรไว้เด้ ขอพรไว้ว่าในสถานที่ใดถ้าเพิ่นบ่ได้ไปนำ ถ้าพระองค์แสดงธรรมแสดงหยังแล้วก็ เมื่อกลับมาก็ขอให้มาเว้าสู่เพิ่นฟัง มาแสดงสู่พระนนท์ฟังอีกเทื่อนึง เพื่อเพิ่นจะได้จำไว้ ต่อไปถ้ามีผู้ถามเพิ่นว่า เพิ่นก็สิตอบได้ โอ้ ปานนี้บ่ธรรมดา สติสัมปชัญญะนี่ว่ามันคอมพิวเตอร์เพิ่นเด้นี่ มันเป็นแบบ เอาเลิศห้าอย่าง เลิศห้าอย่างเลยครับ อานนท์ ครับ บ่แม่นธรรมดา เป็นพหูสูตใหญ่เนาะ อันนี้ ครับ พระอานนท์ มีขันติ แต่เพิ่นก็ มีฐิติ พุทธโบถาก ครับ เป็นผู้ที่รับบทบาทหลายแฮง ชี้แจงนั่นนี่ จึงบ่มีเวลาเป็นส่วนโตเพิ่นว่า หมู่ได้บรรลุธรรม เป็นพระอรหันต์เบิด เพิ่นได้เป็นพระโสดาบัน อานนท์ สุดท้ายเลือกพระสงฆ์ที่จะไปทำปฐมสังคายนา ในหัวบทว่าต้องเป็นพระอริยบุคคลเท่านั้น เป็นพระอรหันต์เท่านั้น เป็นขีณาสพเท่านั้น จั่งสิได้ จั่งสิเข้าได้ แต่ว่าบาดนี้ คันพระอานนท์บ่เข้าร่วมก็บ่ได้ เพราะว่าพระอานนท์เป็นผู้ฮู้เบิดว่า พระองค์ไปหั่นเทศน์เรื่องใด ไปอยู่นี่เทศน์เรื่องใด เทศน์เรื่องนั้นว่าจั่งใด เทศน์เรื่องนี้ว่าจั่งใด ต้องอาศัยพระอานนท์ แต่ว่าพระอานนท์ก็บ่ทันได้บรรลุเป็นพระอรหันต์บาดนี้ แต่ว่าพระสงฆ์ทั้งหลายก็เลยให้โอกาสว่าให้เพิ่นได้ประพฤติให้ได้เป็นพระอรหันต์เร็วๆ ก็เพื่อจะได้ทำการสังคายนา พระสงฆ์ก็ได้แต่ไปรออยู่พุ้นละ อยู่หม่องประชุมพุ้นละ ปูอาสนะไว้ ให้พระอานนท์นี่เดินจงกรมนั่งสมาธิประพฤติปฏิบัติ ก็เป็นผู้แปลกอีกบาดนี้ บรรลุธรรมเป็นอรหันต์นี่ ในอิริยาบถสาม จั่งใดคือว่าอิริยาบถสาม คือว่ายืนก็บ่แม่น นั่งก็บ่แม่น นอนก็บ่แม่น ว่ากำลังนั่ง กำลังเมื่อยแฮง ว่าแต่สิเอามัน เอามันจั่งใดก็บ่ได้ จั่งใดก็บ่ได้ เมื่อย เพิ่นว่าเพิ่นสินอน เพิ่นว่าสิพักผ่อน แล้วก็สิตื่นขึ้นจั่งสิมาเป็นใหม่ กำหนดเอนโตลง กำลังนั่งเอนโตลง บรรลุช่วงนั้น จั่งเพิ่นบอกว่าในอิริยาบถสาม ตามที่วิเคราะห์ว่าสาเหตุที่บรรลุในอิริยาบถกำลังจะนอน โดยว่าเพิ่นเข้มมาเกือบ 7 วัน ครับ ทีนี้ในขณะที่เข้มนี่ มันเกิดแรงอุปาทานเนี่ยครับ คือความตั้งใจว่าจะให้ได้บรรลุ มันเกิดการเป็นอุปาทาน ครับ แต่พอกำลังวางใจว่าสิพักผ่อน ตอนจะพักนั่นคือสลัดอารมณ์ที่อยากได้แล้ว สิเอนกาย กำลังมีสติเอนกาย ตอนนั้นคือตอนจิตมันว่าง มันปล่อย มันสามารถทำลายตัณหาได้ ก็เลยได้บรรลุ แต่ว่าหลายๆ คนบางทีฝึกสมาธิหรือปฏิบัติธรรมนี่ เข้มอยากได้ มื้อใดอยากนั่งให้ได้สมาธิภายใน 30 นาที หรือ 1 ชั่วโมง มื้อนั้นบ่ได้ นั่นมันเกิดอาการอุปาทาน อยากหลายก็บ่ได้ ต้องทำใจเป็นกลาง ในขณะที่เพิ่นเอนกายลง ใจมันเป็นกลาง จิตเป็นกลาง นั่นน่ะจึงสามารถได้บรรลุธรรมเป็นพระอรหันต์ครับ แล้วก็รู้สึกว่าพระอานนท์นี่ปรินิพพาน ปรินิพพานก็แปลกกว่าหมู่ในบัด แม่น้ำโรหิณีเลยเนาะ โรหิณีนี่เป็นสองฝั่งแม่น้ำนี่เป็นญาติทั้งหมด เป็นญาติทั้งสองฝั่งสองฝ่าย เพิ่นก็เลยว่าคันถ้าเพิ่นไปนิพพานข้างใดข้างหนึ่ง อีกข้างหนึ่งก็สิน้อยอกน้อยใจ ก็สิเกิดสงครามกันอีก เพราะว่าบางแต่ละท่านก็คือฮักพระอานนท์ เมื่อพระพุทธเจ้านิพพานแล้วฮักพระอานนท์ อิหยังก็สิได้ สุดท้ายพระอานนท์ก็เลยอธิษฐานเพิ่นว่า ก่อนเพิ่นจะนิพพานนี่คือขอให้ร่างสรีระของเพิ่นนี่ลอยในอากาศแตกครึ่งหนึ่ง แบ่งครึ่งเลยบัดนี้ ครึ่งหนึ่งให้ตกลงทางขวา ครึ่งหนึ่งให้ตกลงทางซ้าย ครับ ให้ญาติเพิ่นเอาไปทำสรีระกิจเอา เพิ่นแบ่งให้เลย อธิษฐานเลย แต่ว่า โอ้ มันธรรมดา ความเมตตาสูง ญาติ ครับ คือในความเป็นผู้ที่มีจิตใจเมตตา แล้วก็มีฤทธิ์มีเดชสามารถเฮ็ดได้ ถ้าคนธรรมดาก็เฮ็ดบ่ได้ อีกอย่างในส่วนหนึ่ง ต่อมาใน เหมือนว่าเป็นการประกาศธรรม ทั้งที่เป็นอนุสาสนี ทั้งที่เป็น เขาเรียกว่าธรรมโดยการแสดงอิทธิปาฏิหาริย์ ธรรมาปาฏิหาริย์ ศาสนีปาฏิหาริย์ แล้วก็หยังก็ ฤทธิปาฏิหาริย์ ได้ทั้งสองสามอย่าง ในขณะที่เข้าฌาน แล้วก็เตโชธาตุเผาธาตุขันธ์ให้เหลือแต่อัฐิธาตุ แล้วก็แตกเป็นสองฝั่ง มันเป็นสิ่งหนึ่งที่เหมือนว่า อยากสงเคราะห์อนุเคราะห์ก็สามารถทำได้ เพราะว่าเพิ่นมีฤทธิ์มีเดช ก็เลยกลายเป็นประวัติศาสตร์ ประวัติการณ์ของพระอานนท์ที่บ่มีผู้ใดเฮ็ดได้ครับ ครับ ต่อมาบาดนี้ นายฉันนะครับ บาดนี้ นายฉันนะนี่เป็นอำมาตย์ ว่าเป็นสารถีอยู่ประเทศไทย นายฉันนะนี่เป็นผู้ที่ แต่ว่าไปไสก็ตาม นายฉันนะนี่เป็นผู้พาไป เป็นโชเฟอร์ประจำพระองค์นะครับ เป็นโชเฟอร์ขับยานขับหยังก็นี่ล่ะ เอาม้าเอาหยังก็ตาม เลี้ยงม้าดูแลม้า ก็แม่นว่านายฉันนะนี่ล่ะ เป็นอำมาตย์ ครับ ผู้ใกล้ชิด พาพระองค์ไปไสก็ได้ แม้แต่สิออกพิเนศกรม คือออกบวช นายฉันนะนี่ก็เป็นผู้นำไป พาไป อันนี้เป็นสารถีคู่ประเทศไทย เป็นโชเฟอร์ประจำพระองค์ นายฉันนะ ข้อที่สี่ ข้อนี้ก็คือม้ากัณฐกะ ม้ากัณฐกะเนี่ยเป็นม้าทรงโปรดที่เจ้าชายสิทธัตถะเสด็จออกผนวช ม้านี่ก็เกิดโดยบารมีของพระองค์คือกัน เกิดพร้อมกัน เกิดมื้อเดียวกัน เป็นม้าอาชาไนย ต้น บ่แม่นธรรมดา ม้ากัณฐกะ เพิ่นทรงโปรด แต่ว่าแสดงว่าเพิ่นไปไสก็ตาม ก็ขี่ม้ากัณฐกะนี่ไป ไปหาเมืองไปหยังคือกัน แต่ก่อนจะออกบวช อันนี้มา ข้อต่อมาก็คือต้นศรีมหาโพธิ์ ต้นศรีมหาโพธิ์เนี่ย คือต้นไม้ที่พระองค์จะตรัสรู้พระอนุตตรสัมมาสัมโพธิญาณ ต้นโพธิ์นี่เกิดพร้อมกัน เกิดมื้อเดียวกันกับพระองค์ เป็นโพธิบัลลังก์ ส่วนณปัจจุบันนี้เป็นลูกเป็นหลานต้นนั้นมาแล้ว ต้นเดิมตายต้นใหม่เกิดขึ้น ต้นหนึ่งตายต้นใหม่เกิดขึ้น แล้วต้นก็มาต้นที่สามณปัจจุบัน ครับ ต้นศรีมหาโพธิ์ แล้วก็ข้อมาอีกก็คือขุมทรัพย์ทั้งสี่ ขุมทองขนาดใหญ่ที่เกิดขึ้นตามธรรมชาติ เพื่อรองรับบารมี ขุมทรัพย์ของเจ้าชายสิทธัตถะเรียกว่าขุมทรัพย์ทั้งสี่ ขุมทรัพย์ทั้งสี่นี่ก็มีนิธิกุมภีนะ นิธิกุมภีเป็นขุมทรัพย์อันแรก นิธิกุมภี กุมภีแปลว่าหม้อ ขุมทรัพย์ นิธิแปลว่าขุมทรัพย์ หม้อขุมทรัพย์ สังฆนิธิ ซื่อ บาดนี้ ซื่อนี่เพิ่นว่าซื่อสังฆนิธิอันหนึ่ง เอรานิธิอันหนึ่ง อุบลนิธิอันหนึ่ง ปุณฑริกนิธิอันหนึ่ง อันนี้เป็นความหมายของซื่อขุมทรัพย์อยู่สี่มุมเมืองที่เกิดขึ้น เป็นซื่อขุมทรัพย์ ครับ ซื่อขุมทรัพย์ แล้วขุมทรัพย์เหล่านี้ คันถามว่าพระองค์เป็นพระเจ้าจักรพรรดิ พระองค์ก็จะได้ใช้ทรัพย์มวลนี่แหละ ในการช่วยเหลือประชาชน ในการทำสร้างคุณงามความดี สร้างนั่นสร้างนี่ เฮ็ดนั่นเฮ็ดนี่ ก็สิอาศัยขุมทรัพย์เหล่านี้มาซ่อย แต่ว่าเมื่อพระองค์ออกบวช แล้วก็ตรัสรู้เป็นพระสัมมาสัมพุทธเจ้าแล้ว ขุมทรัพย์เหล่านี้อันตรธานไป เบิด บ่มี หายไปซื่อๆ แต่ว่าขุมทรัพย์สี่มุมเมือง มีซื่อที่กล่าวมา อันที่เจ็ด บาดนี้ กาลุทายีอำมาตย์ กาลุทายีอำมาตย์นี่เป็นทั้งสหาย แล้วก็เป็นทั้งผู้เชิญเสด็จพุทธเจ้ากลับมากรุงกบิลพัสดุ์ แต่ก่อนเนี่ยผู้ใดไปนิมนต์ ผู้ใดไปอัญเชิญไปนิมนต์พระองค์ ไปแล้วหาย ไปแล้วหาย บ่ได้มาจักเทื่อ แต่มีกาลุทายีอำมาตย์เนี่ย เป็นอำมาตย์ อ ำมาตย์ผู้มีกายสีดำ มีผิวดำ กาละ แปลว่าดำครับ กาลุทายี เป็นทั้งสหาย เป็นทั้ง แบบว่าเป็นอำมาตย์ เพิ่นก็เลยไปอัญเชิญพุทธเจ้า ผู้อื่นไปนี่คือบ่สามารถสิเว้า ไปแล้วเพิ่นเทศน์ให้ฟัง บรรลุธรรมแล้วเฉยเลย ลืม บ่สนใจเลย แต่ว่ากาลุทายีนี่เอาใจใส่ครับ บาดนี้ฟังธรรมแล้ว ขอพระองค์เสด็จมากรุงกบิลพัสดุ์ พระองค์ก็เลยรับดุษณี คือนิ่งอยู่ ฉะนั้นกาลุทายีอำมาตย์ก็เลยกลับมาบอกพระเจ้าสุทโธทนะว่าเจ้าชายสิกลับมา อันนี้เป็นหัวข้อที่ว่า คุณของเพิ่นในเรื่องแต่ละอย่างครับ กาลุทายีเป็นผู้มีความสามารถไปนิมนต์ พุทธองค์จึงได้เสด็จมา มาโปรดพุทธมารดา ครับ เป็นสหชาติครับ แล้วต่อไปบัดนี้ก็คือ อาจารย์คนแรกครับ ของเจ้าชายสิทธัตถะ ชื่อว่าครูวิศวามิตร เพิ่มเติมสหชาติสักนิดหนึ่ง ครับผม ว่านิมนต์ ในจำนวนสหชาติทั้งเจ็ดที่เกิดรวมกันนั้น ให้โยมทั้งหลายได้พิจารณาว่าตัวขุมทรัพย์ ตอนพระองค์อุบัติขึ้น ขุมทรัพย์ก็เกิดขึ้นโดยบุญบารมี เกิดเพราะบุญ บ่แม่น บ่ได้ไปแสวงหา แต่ว่าพอพระองค์ออกบวชตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า ขุมทรัพย์นั้นอันตรธานหายไป นั่นหมายความว่าเกิดขึ้นเฉพาะพระองค์ บ่แม่นของญาติ บ่แม่นของลูกของหลาน ขนาดว่าราหุลกุมารนี่ นางพิมพาบอกให้ไปขอว่าขุมทรัพย์ทั้งสี่มุมเมืองตอนพ่อจะออกบวชนั่น บ่ทันออกบวชยังมีอยู่ แต่ว่าตอนเพิ่นออกบวชตรัสรู้นั้น ขุมทรัพย์หายไป ตามธรรมดาทรัพย์นั่นต้องเป็นสมบัติของลูก ลูกไปขอ ราหุลกุมารก็ไปกราบไปย่องพุทธองค์ว่าร่มเงา ร่มเย็น อัธยาศัยอบอุ่น อยู่ใกล้ เสด็จแม่ให้มาขอขุม ให้มาขอทรัพย์ ตามธรรมดาทรัพย์ต้องเป็นของลูก พระองค์ก็พิจารณาว่าเฮาสิให้ทรัพย์ที่เป็นโลกิยะ หรือสิให้ทรัพย์ที่เป็นโลกุตระ พระองค์ก็พิจารณาว่าทรัพย์ที่เป็นโลกิยะนี่บ่ประเสริฐ เพราะมันเกิดขึ้นหายไปได้ แต่ทรัพย์ที่เป็นโลกุตระนี่เป็นทรัพย์ที่ประเสริฐที่นำไปสู่ความพ้นทุกข์ นั่นล่ะเป็นที่มาของการให้พระราหุลได้บวช ให้พระสารีบุตรเป็นพระอุปัชฌาย์ ครับ ส่วนพระเจ้าสุทโธทนะนี่ก็หวังว่าอยากให้หลานครองเมืองเป็นพระราชา เพราะว่าพุทธเจ้าออกบวชแล้ว พระอานนท์ก็ออกบวช ภัททิยะออกบวช เหลือแต่พระราหุลนี่แหละที่พอมีความหวัง สุดท้ายก็ออกบวชนำกัน เพิ่นก็เลยเสียใจ แล้วก็ไปขอพรว่า ต่อไปถ้าจะให้ผู้ใดบวชต้องขออนุญาตพ่อแม่เขาก่อน นั่นเป็นที่มาของการขออนุญาตพ่อแม่ก่อนจั่งได้บวช ถ้าพ่อแม่บ่อนุญาตก็บ่ได้บวช อนุญาโตสิ มาตาปิโตหิ ครับ พระเจ้าสุทโธทนะ ขออนุญาตบ่ ขอพร ครับ เหตุนั้นในเรื่องขุมทรัพย์นี่ ญาติโยมทั้งหลายก็ต้องพิจารณาว่าเป็นหยังเฮาเกิดมาคือทุกข์คือยาก หา อันจนแต่น้อยฮอดเฒ่ายังบ่ทันได้ร่ำรวยเป็นเศรษฐีคือเขาอยู่ เพราะว่าเฮาสร้างมาน้อย ในตรงนี้เพิ่นจึงแนะนำว่าขุมทรัพย์นี่มันเกิดขึ้นเพราะบุญ เฮาอยากให้มีขุมทรัพย์ในอนาคตก็ต้องสร้างบุญไว้ ทรัพย์ภายในสิกลายมาเป็นทรัพย์ภายนอก พระองค์เพิ่นสร้างไว้หลาย เพิ่นบริจาคไว้หลาย บางภพบางชาติเป็นเศรษฐี ให้ทานตั้งเตาบริจาคทานมื้อละ 80,000 เตา แต่ปานนั้นบางเทื่อก็เลี้ยงคนเบิดเมือง ในสมัยที่เป็นเศรษฐี เป็นรามพราหมณ์หรือหยัง สมัยเพิ่นเป็นเศรษฐี เลี้ยงคนเบิดเมืองจนตลอดชีวิต ทรัพย์สมบัติก็บ่เบิด แต่ปานนั้นเพิ่นก็บอกว่ายังบ่ประเสริฐเท่าทรัพย์ภายใน อันนี้ก็เพิ่มเติมครับผม ครับ บาดนี้ก็มาครูคนแรกครับ ครูคนแรกของเจ้าชายสิทธัตถะ ตอนที่เพิ่นอายุประมาณ 7 ขวบ พระบิดานี่ก็สรรหาครูที่จะมาสอนพระกุมาร ก็เลยได้นึกถึงว่าครูวิศวามิตร ครูวิศวามิตรนี่เป็นครูเป็นอาจารย์มานาน สอนพวกอยู่ในกษัตริย์นี่ล่ะ สอนวิชาต่างๆ ให้พวกกษัตริย์ ให้แต่ละราชวงศ์ คือสิบ่ได้สอนอยู่ในเมืองเมืองเดียว ทางอื่นมา มีญาติโยมมาคอมเมนต์ทั้งเฟซวารสาร แล้วก็เฟซสถานีวิทยุ คุณวาริศนันท์ น้อมกราบนมัสการและกราบอนุโมทนา อนุโมทนาที่มาคอมเมนต์ทั้งเฟซสถานี อนุโมทนาเด้อ ครับผม ทีนี้เมื่อครูวิศวามิตรเนี่ยได้รับความไว้วางใจจากพระเจ้าสุทโธทนะ เพราะว่าพระเจ้าสุทโธทนะเห็นว่าอาจารย์นี่เป็นผู้ที่สอนดี สอนวิชาดีต่างๆ แล้วก็เปิดสอนให้คนทั่วไปเข้ามา เพิ่นก็เลยให้มาเป็นครูสอน เพราะว่ามอบลูกศิษย์ให้ไปเป็น มอบลูกชายให้เป็นศิษย์ของครูวิศวามิตร ครูวิศวามิตรเนี่ยเปิดการสอน เพิ่นมาสอนนี่ทั้งหมด 18 ศาสตร์เด้ 18 ศาสตร์ เพราะฉะนั้นเจ้าชายสิทธัตถะนี่ไปศึกษา ศึกษาจนครบ 18 ศาสตร์คือกัน คือเอาหมดทุกอย่างที่ความรู้ของอาจารย์มี ตั้งแต่ทรงพระเยาว์พู้นล่ะ จนจบพู้นน่ะ เรียนศิลปะ 18 ประการนี่ หรือว่า 18 ศาสตร์นี่ ตามคัมภีร์เพิ่นจบเบิดทุกอย่าง แล้วก็หลังจากนั้น พระเจ้าชายสิทธัตถะนี่ก็ เมื่อจบการศึกษาแล้ว ก็ลาอาจารย์กลับบ้าน ก็เลยมาแสดงศิลปะวิทยา แสดงความเก่งกล้าสามารถในการไปศึกษามาแล้ว มาแสดงให้เบิ่งว่าเป็นจั่งใดแหน่ แต่ว่าบาดนี้ก็สิได้เอาศาสตร์ต่างๆ นี่มาอธิบาย 18 ศาสตร์ เพราะว่า 18 ศาสตร์ บางศาสตร์มาปัจจุบันก็ยังมีอยู่ แต่บางศาสตร์ก็บ่ปรากฏ หรือว่าสิเป็นเทียบกับวิชาอื่นก็บ่ฮู้คือกัน พุทธองค์นี่ สมัยที่เป็นนั่น เพิ่นเรียนจนอาจารย์นี่ จนอาจารย์ยอมพู้นเด้ อาจารย์บอกหยังมาก็จำได้เบิด หัวดีหัวอันนั้นสุดยอด จำได้ดี เรียนได้เก่ง แต่ว่าเพิ่นว่า หนึ่งก็คือ หลักสูตรการสอนเพิ่นนี่ สรุตะ หรือว่าสติ หรือว่าสูตินี่ล่ะ อันนี้เป็นวิชาฟังจับใจความ เป็นวิชาวิชาหนึ่ง สูตินี่ หรือว่าสติก็ได้ เพิ่นว่าวิชาการฟังแล้วก็จับใจความ การศึกษาจากตำรา แล้วก็บอกเล่าของบุรพาจารย์ คำบอกเล่าของบุรพาจารย์ ผมมาคิดเบิ่งมาว่า อันนี้อาจสิเป็นอ้อก็ได้ อาจสิเป็นเรื่องคายอ้อก็ได้ ถ้าตามปัจจุบันนี้ เพราะว่าเป็นวิชาวิชาหนึ่งที่ศึกษาคำบอกเล่า ศึกษาในการฟัง วิชาฟังและวิชาจับใจความ คันถ้าว่าเป็นอ้อนี่อาจจะเป็นอ้อ อาจจะเป็นอ้อก็ได้ จับใจความฟังเข้าใจ จากครูบาอาจารย์ที่เพิ่นอ่านตำรับตำรา ที่เพิ่นเว้าในตำรับตำราเข้ามา เกิดความเข้าใจได้ เพิ่นว่าสุติ สุติหรือสรุต เป็นวิชาข้อที่หนึ่ง นิมนต์เสริมครับผม นี่ก็มาจากการฟัง ครับ มันเหมือนว่าสูตรแห่งการฟังให้จะได้ให้ได้ความรู้ อันนี้น่าจะเอามาเผยแผ่ เพื่อว่า ณ ปัจจุบันนี้ลูกหลานเฮาบ่เข้าใจ หรือว่าจิตลอย ตามหลักการฟัง ตาดู หูฟัง สมองคิด จิตจดจ่อ สงสัยให้ถาม แสดงว่าบ่ครบสูตร แต่พระพุทธองค์มีสูตรตัวนี้มา ได้เรียนศาสตร์นี้มา ศาสตร์ในการฟัง มันสูญหายไป ณ ปัจจุบันนี้บ่มีศาสตร์นี้ ธรรมดามันต้องมีศาสตร์แห่งการฟัง เพื่อจะเก็บเอากำเอาความรู้ที่เกิดจากการฟัง สมัยก่อนนี่บ่มีหนังสือ อาจจะมุขปาฐะ ถ่ายทอดด้วยปาก ครับ เพราะนั้นถ้าฟังบ่เก่ง ฟังบ่จำนี่ ถ่ายทอดมาก็บ่จำ ก็มีศาสตร์แห่งการฟัง ก็สมควรครับผม ศาสตร์ อันต่อมาครับ บาดนี้ ต่อมาเนี่ยชื่อว่าสัมมติ หรือว่าสติ วิชาความรู้ในขนบธรรมเนียม ประเพณี กฎหมาย และก็ระเบียบสังคม เป็นสมมุติหรือสติ อันนี้เป็นวิชา ชื่อวิชา รู้ในขนบธรรมเนียม ประเพณี กฎหมาย ระเบียบของสังคมต่างๆ เพิ่นว่าเป็นประเพณี เป็นประวัติศาสตร์นำ ครับ ประมาณนั้น ขนบธรรมเนียมระเบียบของสังคมต่างๆ แล้วก็มี ระเบียบของ มันประกอบด้วยนิติศาสตร์นำด้วยนี่ อันระบบระเบียบประเพณีนำ ทั้งนิติศาสตร์ ทั้งประเพณีวัฒนธรรม ทั้งประวัติศาสตร์ ครับ กฎหมาย มีกฎหมายพร้อม นิติศาสตร์พร้อม ประเพณี กฎหมาย ระเบียบสังคม ครับ ต่อมาก็สังขยา สังขยา การนับ คือวิชาคณิตศาสตร์ คณิตศาสตร์ วิชาคณิตศาสตร์ วิชาเลข ครับ เลข วิชาคำนวณ การนับ แล้วก็การตั้ง การสถิติ ตัวนี้ สถิตินี่ก็คือ ณ ปัจจุบันนี่ยังมีเรียนในหลักสูตรอยู่คณิตศาสตร์ ครับ แต่เฮาเรียน เฮาก็ได้เรียนท่องสูตรคูณ บวกลบคูณหาร แล้วก็การนับ คณิตศาสตร์ สังขยา สังขยา ครับ สังขยาบ่แม่นของหวานเด้ สังขยาตัวนี้คือเป็นวิชาคำนวณ สังขยาเนี่ยเป็นภาษาบาลี แปลเป็นภาษาไทยก็แปลว่าการนับ ที่เฮาว่าอสงไขย สังขยะ อสัง อะ แปลว่าไม่ สังขยะก็คือนับไม่ได้ นับบ่ได้ นับบ่ได้ อสงไขย มาจากสังขยา นับบ่ได้ นับบ่ถืก ครับ มันหลายๆ อันนี้เป็นข้อต่อไปก็คือ โยคะยันต์ โยคะยันต์หรือโยคะ เป็นวิชาช่างกล วิชาช่างกล การประดิษฐ์ และการทำวิศวกรรมศาสตร์ ตัวนี้ในประวัติศาสตร์ที่เฮาเรียนคืออริยกะสามารถเก่งทางด้านการรบการทหาร สร้างอาวุธยุทโธปกรณ์เองได้ พวกวิราคะอยู่ก่อนจึงสู้บ่ได้ แสดงว่านี่เพิ่นเรียนศาสตร์นี้มา ศาสตร์ประกอบอาวุธยุทโธปกรณ์ เกี่ยวกับเรื่องเป็นการสร้าง คิดค้นครับ แต่ก่อนบ่ธรรมดาเด้ วิชาการสร้างการประดิษฐ์ เอาเฮ็ดเครื่องร่อนได้ตั๊ว ในเรื่องของ โพธิราชกุมาร ครับ ในเรื่องของโพธิราช ช่างนี่เฮ็ดเครื่องร่อนไปได้ บ่ธรรมดาเด้ เฮ็ดเครื่องร่อน ร่อนไป เป็นปราสาทเจ็ดชั้น แล้วก็เฮ็ดเครื่องร่อนไว้นำเพื่อสิหนี เพราะว่าปราสาทนั้นเฮ็ดดีเฮ็ดงาม บ่มีผู้ใดเหมือน มา หยังเกาะ โพธิราชกุมารนี่บ่ต้องการให้ คือบ่ต้องการให้ศิลปะนี่ไปเฮ็ดให้ผู้อื่นอีก ก็เลยสิวางแผนสิฆ่าช่าง ช่างก็ฮู้ แม่น ก็เลยวางแผนหนีคือกัน สุดท้ายก็ช่างเอาไม้มาประกอบ เฮ็ดนกยักษ์ เฮ็ดนกยนต์ เฮ็ดฮูปนกเป็นเครื่องยนต์ บาดนี้ก็พากันออก ขึ้นเทิงปราสาท พากันหนีไป ครับ เป็นเครื่องยนต์ เป็นยนต์ ยนต์ตัวนี้ก็คือสิเป็นเครื่องร่อนนี่ล่ะ คือ เพราะเครื่องยนต์คือสิบ่มีคือสมัยปัจจุบัน เพิ่นเฮ็ดไป ครับ อันนี้เป็นวิชาอันหนึ่งคือวิชาช่างกล วิชาการประดิษฐ์ วิศวกรรมศาสตร์ เพิ่นสร้างเครื่องร่อนไปได้ ต่อมานิติ นิติศาสตร์ นิติศาสตร์วิชาว่าด้วยกฎหมาย แบบแผนการเมือง รัฐประศาสนศาสตร์ การปกครอง นิติศาสตร์ โอ้ เป็นทั้งศาสตร์กฎหมาย เป็นทั้งรัฐศาสตร์ รัฐประศาสนศาสตร์อีก ครับ ทุกอย่าง เพราะว่าถ้าเป็นกษัตริย์ต้องเก่งในเรื่องรัฐศาสตร์ รัฐประศาสนศาสตร์ ทั้งเรื่องกฎหมายนำ การปกครอง ครับ วิชานี้ก็ต้องมี ครับ นอกจากนั้น บาดนี้ก็วิชาวิเศษสิกา วิเศษสิกานี่ก็เป็นวิชาความรู้ทั่วไป หรือวิชาที่ทำให้เกิดความเป็นสิริมงคล ความรู้ทั่วไป เป็นสิริมงคลจั่งใดแน่ มงคลของอินเดียก็บ่คือมงคลบ้านเฮาเด้ อินเดียนี่โคเมสดเพิ่นถือเป็นของมงคลเด้ครับ ขี้งัวสดๆ ครับ ถือเป็นมงคลเด้ เอาไปเฮ็ดนั่นเฮ็ดนี่ได้ ก็น่าจะเป็นวิชาศาสนพิธี พิธีทางกรรมทางศาสนาทางลัทธิต่างๆ ที่เขาเก็บถ่ายทอดไว้ เพื่อนำไปสู่การทำพิธีบวงสรวงแหน่ เฮ็ดเป็นมงคล บูชาบิดามารดา ตลอดถึงญาติ บูชาเทวดาพลีต่างๆ ส่วนมากจะมีครับ แต่ก่อน ผอ.เพิ่นเอาภาพกล้วย แล้วก็เด็กน้อย เด็กน้อยคือผู้ใหญ่ล่ะ เอาหน่อไม้ไปปักประดับประดานะ ประดับประดา อันนั้นก็คือสิทำเป็นสิริมงคลประเภทนั้นก็สิเป็นได้คือกัน คือเขามองว่าควายนี่เป็นสัตว์ที่ให้นมเขาเด้ ครับ การกตัญญูต่อผู้ที่ให้ชีวิตให้นมนี่ ก็ใส่ดอกไม้บูชาขี้ควาย ยังเป็นฟืนได้อีก เป็นเชื้อเพลิงให้อีก สารพัดประโยชน์ ก็เลยต้อง เป็นบูชาสินค้า เป็นสินค้าได้ เฮามองว่าเป็นของปฏิกูล แต่ในเมื่อเขาเห็นคุณของสัตว์ แม้แต่อุจจาระก็ต้องบูชา เพราะว่าเอาไปเฮ็ดฟืนได้ แล้วก็ให้นมให้พร้อม อันนี้ก็จึงอาจจะเป็นประเพณีแสดงความกตัญญู ครับ ต่อมาคันธพา คันธพานี่ก็เป็นวิชานาฏศิลป์ ดนตรี การขับร้อง ครับ ครับ การเต้นนี่อินเดียสุดยอดครับเต้น โอ้ย หนังอินเดียเต้นแล้วก็แล่นบาดนี้ แต่ว่า ครับ เรื่องศิลปะนี่อินเดียถือว่าชัดเจน มีโรงเรียนเรียนเด้ ตัวนี้ ณ ปัจจุบันมีโรงเรียนเรียนเด้ เรียนการเต้นการหยังนี่ล่ะ บ่ว่าสิไปเต้นโลด เต้นโลดบ่ได้ บ่ถูก การร้อง การออกเสียงสูงเสียงต่ำ การเอื้อนทุกอย่าง ยิ่งใส่เสียงสูงกว่าเฮา แล้วก็ลีลาการเต้น การดนตรีนี่มีบ่ต่ำกว่า 50 ชนิดดนตรี ครับ เครื่องเป่า เครื่องดีด เครื่องสี เครื่องตีครับ ต่อมาอีกบาดนี้ คณิกา คณิกานี่บ่แม่นผู้ดีดพิณดอก คณิกานี่เพิ่นว่าเป็นการวิชาบริหารร่างกาย การจัดระเบียบแถว การจัดกระบวนทัพ เดี๋ยวว่า คณะ อาจสิเป็นชื่อ เป็นชื่อของวิชาวิชาหนึ่ง คณิกา แต่ว่าเป็นการจัดกระบวนทัพ เป็นการจัดระเบียบแถว เป็นการบริหารร่างกาย ธนุภา ธนุรเวท ตัวนี้เป็นการวิชายิงธนู แล้วก็วิชาทหารยุทธศาสตร์ ครับ ใส่อาวุธ ธนู ยุทโธปกรณ์ ครับ สมัยนั้นเนี่ย ธนูถือว่า ธนูพวก เป็นอาวุธที่สามารถยิงระยะไกล ยิงระยะไกล ครับ ผู้ยิงธนูได้ พันธุรเสนาบดี คือประวัติเล่า พอดีดสายธนูนี่ว่ามันฟ้าลั่น ก็ ยิงธนูทะลุเกราะได้เป็น 100 เกราะ 500 คน ครับ ทะลุหมด เข้ากลางอกทะลุหลังหมด อันนี้คือเป็นผู้ที่มีความสามารถ มีความสามารถ พละกำลังหลาย ครับ พละกำลัง อาจจะใช้วิชาอาคมนำแหน่ก็บ่จักคือกันล่ะ อาจจะมีอยู่คือกัน อันนี้เป็นวิชายิงธนู วิชาทหาร ปุราณา ประวัติศาสตร์ เรื่องโบราณคดี ตำนาน แล้วก็ เป็นการศึกษาประวัติศาสตร์ ปรัมปรา ปุราณา ประวัติศาสตร์ หรือโบราณคดี ตำนาน ครับ ปุราณา ปุราณา ปุราณะ แปลว่าเต็ม แปลว่าอิหยังแหน่ ปุระแปลว่าก่อนไง อดีตชาติ เช่น บุพเพ หรือว่าบุพชาติ มันก็เป็นว่าบุพะแปลว่าก่อนครับ ศึกษาเรื่องประวัติศาสตร์ก่อนๆ ครับ เป็นนิทานปรัมปราอะไร แล้วก็นอกจากนั้นก็คือ ติกิจฉา ติกิจสา ตัวนี้เป็นวิชาแพทยศาสตร์ วิชาแพทย์ ครับ วิชาแพทยศาสตร์ วิชาเวชกรรม แล้วก็การดูแลสุขภาพ อันนี้เป็นชื่อครับ เป็นชื่อของสมัยนั้น กิตติกา เภสัชกรรม ในสมัยที่ปูติคัตตะ ปุติคัตตะ มีโตเป็นตุ่มเป็นหนองเปื่อยเน่านี่ พระองค์ก็เอาวิชานี้ไปใช้ดูแล ปุติคัตตะเถระ ปุติคัตตะ ครับ วิชาแพทย์ ร่างกายเน่าเปื่อย ร่างกายเน่าเปื่อย ถ้าบ่มีประสบการณ์ บ่เรียนมานี่เฮ็ดบ่เป็นเด้นะ เพิ่นก็มีการเอาผ้ามาซัก แล้วก็ต้มน้ำอุ่น เช็ดเนื้อเช็ดตัว เฮ็ดให้เกิดกายเบา ดูแล ทีแรกพระองค์ไปต้มเอง ไปเปลี่ยนผ้าเป็นหยังมา ก็มาก่อไฟต้มเอง พระสงฆ์เห็นบาด เห็นว่า ห่วย เฮาสิอยู่ซื่อที่ไหน เห็นพุทธองค์เฮ็ดบ่ พระพุทธองค์ยังไปต้มฮ้อน ว่าสิต้มผ้าต้มหยัง เฮาสิอยู่ซื่อๆ ที่ไหน แล้วพากันโห่ไปบาด มาแย่งผ้าแย่งหยังจากพระหัตถ์พระองค์ ให้พระองค์อยู่ทรงอยู่ซื่อๆ ก่อนนะ ทรงนิ่งอยู่ซื่อ เดี๋ยวข้าพระองค์สิเฮ็ดเอง อันนี้คือเป็นพระสงฆ์สาวกครับ พระสงฆ์สาวกเห็นพระองค์เฮ็ด พระเจ้าเพิ่นไปนี่ เพิ่นบ่ได้ไปบอกผู้ใด เพิ่นไปแล้วก็ไปทำสรีระให้ ไปล้างกาย ไปล้าง คือไปต้มน้ำร้อน ต้มผ้า เอาผ้ามาเช็ด เช็ดหนอง เช็ดเลือด เช็ดหยัง จนแห้งเบิด ซักผ้าตากไว้ อันนี้เป็นเรื่องเกี่ยวกับการดูแลพระสงฆ์สมัยนั้น เป็นว่าแพทยศาสตร์เนาะ จิกิจสา เหตุ บาดนี้เหตุนี่เป็นอิติหาสะ เป็นวิชาปรัชญา วิชาตรรกศาสตร์ แล้วก็บริหารเหตุผล การหาเหตุผล แล้วก็การอภิปรัชญา Philosophy is philosophy. Philosophy is philosophy. อันนี้เป็นเรื่องของการหาเหตุหาผล ตรรกศาสตร์ คำว่าปรัชญานี่ สิ่งใดที่ยังบ่สามารถเรียนรู้ได้ชัดเจน ก็ยังอยู่ในหลักของปรัชญา ครับ เป็นปรัชญา ปรัชญาชีวิต ปรัชญานั่น ปรัชญานี่ ครับ มาเป็นวิชา วิชาหนึ่งด้วยกัน ตรรกศาสตร์คำนวณ วิชาปรัชญา กับปรัชญานี่เพิ่นสิมีหลัก มีเหตุ มีผลอยู่ ต่อไปมันตา มันตานี่เป็นวิชาอักษรศาสตร์ ภาษาศาสตร์ ไวยากรณ์ แล้วก็การผูกมนต์ มันตา มันตานี่ การผูกมนต์ แต่ก่อนผมเคยคุยกับหลวงตาสมพร เพิ่นมาอยู่วัดทิพย์กัน เพิ่นยังหนุ่มอยู่ เพิ่นมาก็พากันนอนเล่นอยู่ในห้องกรรมฐาน เพิ่นก็พากันมานวด นวดหลวงปู่อ้วน หลวงปู่เกศ นวดกัน ก็นอนอยู่ พากันไปนวดไปหยังกัน เพิ่นก็เว้าเรื่องการนี่ล่ะ หลวงตาสมพรเพิ่นเว้าเรื่องว่า วิชา ครูบาอาจารย์เพิ่นว่าวิชาเป่านั่นเป่านี่ ก็เอาจากสวดมนต์นี่แหละ เอาจากสวดมนต์เฮานี่แหละ คัดเอา คัดเอาศัพท์มัน เอ้า มันได้บ่ครับ โอ้ย ก็ได้ แต่ว่าครูบาอาจารย์เพิ่นสอน เอาจากที่ไหนเพิ่นน่ะ เอาไปเฮ็ด ว่าซั่น แต่ว่า เอ้า แนวนั้นก็มีตั๊ว เพิ่นไปคัดออกมา เฮ็ดเป็นมนต์ เป็นมนต์เป่านั่นเป่านี่ เฮ็ดนั่นเฮ็ดนี่ มนต์บางมนต์นี่ เสก มีผู้มาบอก มีผู้มาบอกเพิ่นเด้ครับ เพิ่นบ่ได้ไปเรียนนำครูบาอาจารย์ แต่ก็มีผู้มาบอก อ๋อ เป็นลูกศิษย์เก่า เป็นอาจารย์เก่ามาบอก มาถ่ายทอด เพิ่นมีมนต์เดิม มนต์เดิมจะภพก่อนพุ้นนะ เพิ่น ครับ อาจจะเป็นภพก่อนชาติก่อน เพิ่นก็ได้มา เป็นวิชา เป็นวิชามาสอน เพิ่นว่าเพิ่นนั่น ลิ้นเพิ่นกร้าน เพิ่นว่า หลวงตาสมพร ลิ้นเพิ่นกร้าน ลิ้นเพิ่นน่ะมันเป็นอิหยัง คันสิว่าตาม มันด่าง แล้วก็ ครับ เพิ่นเป็นได้ เกิดได้ใหญ่มานี่ เพิ่นมักเรื่องลาย เพิ่นมักลายมากคัก เพิ่นว่า แต่ใดแต่ไรมา มักลายแฮง แต่ว่าหั่น ถ้าเพิ่นมาเฮียนบาดนี้ เพิ่นก็ว่าเฮียนได้อยู่ แต่ว่าไปใช้นั่น เพิ่นเคยไปไล่ผีปอบคน ผีปอบเข้าคน เพิ่นว่า ไปเหยียบพวกไฟ ไปจุ่มน้ำมันแล้วไปเหยียบไฟ ไปเหยียบแต่คน ไปหลังคนป่วย หนังหนติดมานำฝ่าเท้าเลย เพิ่นว่า อาจารย์มา เพิ่น โอ้ย กระวนกระวาย เจ็บฮ้อน จนว่ามาหาพระเดชพระคุณหลวงพ่อ ประพฤติปฏิบัติอยู่ เฮ็ดจั่งใดก็ไปบ่ได้ จนขอขมาเขา ขอขมาลูกหลานเขา เพราะเพิ่นไปเหยียบไฟ เหยียบน้ำมัน ไปเหยียบไฟ เหยียบเผาเหล็กนั่นนะ แล้วเพิ่นไปเหยียบหลังเขา หลังเขานี่มันเลือดมาเลย ฮอยฝ่าเท้าเต็มออกมาเลย แต่เพิ่นบ่เป็นหยัง แต่เขานี่เจ็บ มันหนังหนติดออกมาเลย ผมเลยว่ามันย้านเป็นบาปเป็นกรรม อันนี้เป็นตามประวัติ เพิ่นเล่าสู่ฟัง ครับ เวลาเฮาครับอาจารย์พระครูยังอยู่ 3 นาทีเลย โอ้ย ลืมเพิ่น ครับผม ก็บ่ต้องให้ญาติโยมโทรดอก มันเบิดเวลาก็จะสรุปครับ มีหยังก็สรุปเอา ในศาสตร์ต่างๆ เป็นเรื่องราวที่เฮาบ่เคยได้ยิน เอามาให้ฟังโดยว่า 18 ศาสตร์ มีศาสตร์หยังแหน่ คือหลายแท้ จบแล้วบ่นี่ 18 ศาสตร์ ยังครับ ครับ เดี๋ยวไปต่อในมื้อต่อไปครับผม ครับผม เวลาเบิด กราบขอบพระคุณพระอาจารย์พระครูปริยัตยานุการ เมตตาให้สาระธรรมะในมื้อนี้ในรายการภาษาคนภาษาธรรมนำชีวิต อนุโมทนาขอบคุณคุณดิโดดูแลภาพและเสียงทางสถานี อนุโมทนาญาติโยมที่ติดตามรับฟัง ขออานิสงส์แห่งบุญที่เกิดขึ้นจากการให้ธรรมเป็นทาน มอบเป็นพรให้ทุกท่านทุกคน มีสติสมาธิปัญญา ดับทุกข์ได้จนถึงฝั่งคืออมตะมหฤพาน ด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร